1970년대, 지금으로부터 꼭 50년 전, 그때 우리는 참으로 소박했지만 따뜻한 시간을 살았습니다. 동네 오기마다 아이들 웃음소리가 메아리 쳤고 좁은 마당에 빨랫줄이 하얗게 늘어서 있던 시절이었지요. 저녁이 되며 라디오에서 흘러나오는 가요. 한 곡에 온 가족이 귀 기울였고 연탄불에 구워 먹던 고구마 한 알에도 세상 모든 행복이 담겨 있었습니다. 지금은 사라진 동네 구멍가게, 길가에 늘어선 포장마차, 그리고 서로를 믿고 의지하며 살아가던 많은 이웃들, 그 모든 기억이 우리 가슴 깊은 곳에 여전히 살아 숨쉬고 있습니다. 오늘은 그 시절을 함께 걸어왔던 우리 모두의 추억을 다시 꺼내어 함께 나누고자 합니다. 1970년대, 바로 우리들의 이야기입니다. 이야기 시작 전 구독과 좋아요 꼭 눌러주세요. 버튼은 무료입니다. 여러분 사랑해요. 1970년 나는 20살이었어요. 그때 나는 단순히 한 여자를 좋아한 게 아니었고, 인생 처음으로 이 사람과 함께라면 모든 걸 감당할 수 있다는 확신을 가진 나이였어요. 그녀는 19, 작고 여린 체구였지만 눈빛은 누구보다 단단했어요. 웃을 때면 작은 보조개가 들어가던 모습이 지금도 생생히 떠오릅니다. 하지만 우리 사랑은 순탄치 않았어요. 집안은 완강히 반대했고, 심지어 팔자 망친다는 말을 거리낌 없이 내뱉었어요. 그 말이 얼마나 큰 위협인지, 그 시절 부모님의 권위가 얼마나 무거웠는지 그때 저는 뼈저리게 느꼈습니다. 그녀와 함께 있다는 것만으로도 마음속에서 이미 불효라고 느껴졌고, 밖에서는 손가락질이 따라다녔어요. 그래도 우리 마음은 멈추지 않았어요. 밤이면 몰래 만났고 손을 맞잡고 걷는 동안 세상 모든 걱정을 잊었죠. 그때 저는 속으로 말했어요. 세상이 뭐라 하든 너와 함께라면 어디든 괜찮다. 그 말은 단순한 다짐이 아니라 제 삶을 관통하는 용기였습니다. 결국 우리는 새벽 기차를 탔습니다. 고향 마을의 들판이 창밖으로 멀어지는데 눈물이 날 것 같았어요. 두려움이 스멀스멀 올라왔지만 그녀가 내 손을 꽉 잡고 있는 것만으로 모든 게 괜찮게 느껴졌어요. 차창 너머로 떠나는 고향의 집, 익숙한 골목, 벚꽃 핀 길, 그 모든 것이 멀어지면서 우리는 이제부터 우리만의 삶을 시작해야 한다는 것을 실감했습니다. 서울로 향하는 기차 안에서 우리는 서로의 얼굴만 봐봤어요. 말없이 손을 잡고 있었지만 마음속에서는 수천 마디 말을 주고받는 것 같았어요. 무섭지 않아? 제가 묻자 그녀는 고개를 끄덕이며 미소 지었습니다. 무섭지만 당신이 있으니까 괜찮아요. 그 순간 저는 알았어요. 이 여자를 지키기 위해서라면 내 손에 있는 힘을 다 써서라도 이 세상을 살아내겠다고. 기차에서 내린 뒤 낯선 서울의 풍경은 우리의 마음을 흔들었어요. 높은 건물, 삐걱거리는 노면, 사람들의 발걸음 소리, 모든 것이 낯설었지만 서로를 바라보는 눈빛이 있기에 두렵다는 생각보다 설렘이 더 컸습니다. 그녀와 함께라면 이 도시에서 어떤 고난이 오더라도 우리는 헤쳐나갈 수 있을 것 같았어요. 첫날 밤, 우리는 작은 여관방에 들어갔습니다. 좁고 허름했지만 그곳이 우리만의 보금자리라는 사실에 가슴이 벅찼어요. 여기서 시작이네. 제가 말하자 그녀는 웃으며 손을 내밀었어요. 우리 둘이라면 어디든 시작할 수 있어요. 그날 밤, 우리는 창밖으로 비치는 가로등 불빛을 바라보며 잠들었어요. 세상은 아직도 우리에게 많은 시련을 남겨두고 있었지만 우리는 서로의 손을 놓지 않았습니다. 그녀의 체온, 숨결,
작은 손길 하나하나가 나를 지탱해주는 힘이었고, 그 힘으로 저는 앞으로 나아갈 용기를 얻었습니다. 그렇게 우리의 서울살이가 시작되었어요. 비록 가진 건 적었지만 마음속에 사랑과 용기가 있었기에 우리는 그 모든 부족함을 견뎌낼 수 있었어요. 그날 밤, 그 작은 방 안에서 우리 둘만의 세계가 생겼습니다. 세상에선 아무도 알 수 없지만 우리에게는 충분히 큰 세상이었어요. 이때부터 저는 알았어요. 사랑과 용기, 그리고 서로를 향한 믿음만 있으면 어떤 고난도 견딜 수 있다는 것을요. 서울역에 도착했을 때 가진 돈은 몇천 원 남짓밖에 없었어요. 낯선 도시의 공기, 익숙하지 않은 사람들, 삐걱거리는 거리, 모든 것이 우리를 시험하는 것 같았습니다. 여보, 우리 괜찮을까요? 그녀가 떨리는 목소리로 물었어요. 저는 손을 꼭 잡으며 말했습니다. 괜찮아요. 우리 둘만 있으면 어디든 집이에요. 우린 허름한 반잣집을 찾아 들어갔습니다. 문을 열자 삐걱거리는 소리와 함께 쓸쓸한 바람이 들어왔어요. 겨울이면 바람이 숭숭 들어오는 곳, 비가 오면 바닥에 물이 고이는 작은 방, 그런 곳이었지만 우리에겐 충분히 따뜻했습니다. 그날 저녁, 작은 부엌에서 그녀가 장작불을 지피며 말했어요. 여보, 이렇게 추운데도 우리 둘이라서 참 다행이에요. 저는 그녀의 머리를 쓰다듬으며 대답했어요. 그래요. 우리가 함께라면 아무리 추워도 견딜 수 있어요. 처음 몇 주는 정말 힘들었어요. 저는 공장에서 하루 종일 일하며 땀을 흘렸고, 그녀는 시장 좌판에서 장사를 했습니다. 손이 갈라지고 몸은 피곤했지만 퇴근길에 집으로 돌아오면 서로를 마주 보고 웃을 수 있었어요. 오늘은 내가 국 끓일게. 아니야, 내가 해줄게. 그 사소한 다툼마저 우리에겐 달콤한 기억이 되었어요. 그녀가 웃을 때마다 피곤한 몸이 씻겨 내려가는 것 같았고 힘든 하루를 버틸 용기가 생겼습니다. 겨울날 눈보라가 몰아칠 때도 있었습니다. 집 안은 바람에 흔들리고 장작불은 금세 꺼지곤 했어요. 그런데도 우리는 웃었어요. 서로를 바라보며 손을 잡고 가난을 잊으려 애썼습니다. 여보, 우리 정말 괜찮을까요? 괜찮아요. 우리가 함께라면 이 도시도 이 세상도 우리 집이 될 수 있어요. 그녀는 저를 믿었고 저는 그녀를 지켰습니다. 매일매일 벌어오는 돈은 적었지만 그보다 더 소중한 것이 있었습니다. 서로를 바라보는 눈빛, 함께 웃는 시간, 작은 부엌에서 끓이는 국 한 그릇, 그 모든 것이 우리에겐 부유함 그 자체였어요. 하루는 비가 쏟아지는 날, 반잣집 지붕이 새서 물이 떨어졌습니다. 젖은 바닥을 보며 저는 한숨을 쉬었고 그녀는 웃으며 말했어요. 여보, 우리 둘이 있으니까 괜찮아요. 언젠가는 잘 될 거예요. 그 순간 저는 깨달았습니다. 이 세상에 가진 게 적어도 사랑과 서로를 향한 믿음만 있으면 모든 고난을 견딜 수 있다는 것을요. 그때부터 우리는 더 단단해졌습니다. 공장과 시장, 하루 종일 몸이 부서져도 밤이면 서로에게 기대어 잠들었습니다. 작은 방이었지만 우리는 그곳에서 꿈을 꾸었고 웃음을 지켰고 사랑을 지켰습니다. 서울살이의 시작은 힘들었지만 동시에 우리 인생에서 가장 뜨거운 시기였습니다. 비 맞은 길을 걸으며 손을 잡고 웃던 기억, 허름한 방에서 서로를 바라보며 잠든 기억, 그 모든 순간이 지금도 제 가슴을 뛰게 합니다. 그리고 저는 속으로 다짐했습니다. 이 여자를 지키겠다. 어떤 시련이 와도 절대 놓치지 않겠다. 서울살이 몇 달이 지나자 우리는 고된 하루하루에 익숙해져 있었습니다. 공장에서 손에 굳은 살이 박히도록 일하고 시장 좌판에서 손이 갈라져 피가 나는 그녀를 바라보면서도 마음 한켠에서는 행복이 피어났어요. 여보, 오늘 장사 어땠어요? 춥고 힘들었지만 당신 웃는 얼굴 보니까 괜찮아요. 그 말에 그녀가 미소를 지으며 대답했습니다.
당신이 건강하게 돌아오니까 다행이에요. 때로는 쌀이 떨어져 죽 한 그릇으로 하루를 때우기도 했습니다. 배가 고파 손이 떨리던 날도 있었고, 비 오는 날 장터에서 우산도 없이 서 있던 날도 있었어요. 하지만 그녀는 늘 말했죠. 여보, 우리 둘이 함께 있으니 괜찮아요. 언젠가는 잘 될 거예요. 그 말이 제게는 가장 큰 힘이었어요. 고단한 몸을 이끌고 돌아가는 길, 그녀의 손을 꼭 잡고 집으로 돌아올 때면 세상 모든 피로가 사라지는 것 같았습니다. 작은 판잣집에서 나누던 웃음과 다툼, 심지어 서로의 작은 투정까지도 지금 생각하면 달콤한 기억이에요. 겨울밤이면 창밖에 바람이 방 안으로 들어와 우리를 흔들었고 장작불은 금세 꺼지곤 했습니다. 그럼에도 불구하고 우리는 서로를 바라보며 웃었어요. 춥지 않아요. 제가 물으면 그녀는 손을 내밀며 말했죠. 조금 춥지만 당신이 있잖아요. 난 괜찮아요. 장터에서 하루 종일 서 있느라 손가락이 갈라진 그녀를 보면서 마음 한켠이 저릿했어요. 하지만 그녀는 힘들다는 내색 없이 오히려 저를 격려했죠. 여보, 당신도 너무 무리하지 마세요. 당신이 건강해야 우리 둘이 버틸 수 있어요. 저는 그녀를 바라보며 속으로 다짐했어요. 이 사람을 평생 지키겠다. 어떤 고난이 와도 절대 놓치지 않겠다. 그리고 우리는 서로의 손을 꼭 잡고 작은 방에서 잠들었습니다. 밖에서는 비가 쏟아지고 바람이 창을 흔들어도 우리 안에서는 평화와 온기가 있었습니다. 그때의 고생이 오늘의 우리를 만들었다는 걸 지금 생각하면 새삼 느껴집니다. 고생만 있었던 나날이 아니었습니다. 추운 겨울날 서로의 어깨에 기대어 걷던 기억, 비 맞은 길 위에서 서로 웃음을 터뜨리던 기억, 작은 장작불 앞에서 나누던 국 한 그릇의 따뜻함, 그 모든 순간이 사랑이라는 이름으로 빛나고 있었습니다. 때로는 다툼도 있었습니다. 오늘은 내가 저녁 해줄게. 아니야, 내가 해줄게. 그런 사소한 다툼도 결국엔 웃음으로 끝나곤 했죠. 그 순간이 그 긴 하루의 피로와 고생을 한꺼번에 잊게 해주는 순간이었어요. 세월이 흐르면서 우리는 서로에게 더 단단히 의지하게 되었고, 하루하루 쌓이는 고생 속에서도 마음속에는 행복이 움텄습니다. 그녀가 내 곁에 있다는 사실, 내가 그녀 곁에 있다는 사실만으로 충분했어요. 그리고 저는 속으로 또 다짐했습니다. 어떤 어려움이 와도 우리는 함께 이겨낼 거야. 이 손 절대 놓지 않을 거야. 그렇게 우리는 고생 속에서도 서로에게 의지하며 살아갔습니다. 세상의 시험보다 더 강한 힘은 바로 사랑과 믿음이라는 걸 그때서야 깨달았어요. 이제 나는 이른이 넘어 손주들을 보는 할아버지가 되었어요. 손주들이 뛰노는 모습을 바라보면 마음 한켠이 따뜻해지고 동시에 지난 세월이 주마등처럼 스쳐갑니다. 나는 종종 아내와 함께했던 젊은 시절을 떠올립니다. 20살 때 손을 맞잡고 떠난 고향역, 허름한 판잣집에서 보낸 날들, 비 맞은 길을 걷던 날들, 장터에서 손이 갈라지도록 장사하던 그녀의 손, 그 모든 기억이 아직도 마음속에서 생생하게 살아 있습니다. 그 시절 우리는 가진 것이 거의 없었습니다. 그래서 나는 공장에서 일하며 쉬는 날과 휴일에도 쉬지 않고 악착같이 돈을 모았습니다. 그 돈으로 허름한 판잣집 근처의 작은 집터와 600평 남짓한 밭을 샀고, 언젠가는 이 땅이 우리 삶을 바꿔줄 거라는 희망을 마음속에 품고 살았습니다. 세월이 흘러 그 땅 일부가 개발 계획에 포함되었을 때 우리는 뜻밖의 보상금을 받게 되었습니다. 총 18억. 그 큰 돈은 단순한 재산이 아니라 그동안 흘린 땀과 눈물, 그리고 서로를 지켜낸 결실이었죠. 새로 장만한 집으로 이사하던 날, 아들, 딸과 함께 짐을 나르며 웃음이 끊이지 않았습니다. 여기 소파 놓으면 딱 좋겠다. 딸이 신나게 말하고 아들은 장난치며 박수를 굴렸죠. 아내는 지친 듯 웃으면서도 아이들을 바라보며 행복한 미소를 지었습니다.
우리 이렇게 함께 있는 게 가장 큰 보물이야. 그 말에 나는 가슴이 따뜻해졌습니다. 바깥에는 봄비가 살짝 내리고 있었지만 우리 집 안은 웃음과 사랑으로 가득 찼습니다. 그때까지만 해도 아내의 병세는 겉으로 드러나지 않았고 나는 몰랐습니다. 아내는 잠시 창가에 앉아 손주들을 바라보며 작은 손으로 머리를 쓰다듬고는 나를 보며 속삭였습니다. 여보, 우리가 함께라서 참 행복하다. 그 말 속에는 아내의 사랑과 평생의 노고가 담겨 있었고 나는 그 순간이 영원히 계속되길 바랐습니다. 아내와 나는 기뻐하면서도 동시에 마음 한켠이 무거웠습니다. 왜냐하면 이제야 우리가 살만해지고 행복을 만끽할 수 있을 것 같았는데 아내의 병세가 깊어져 있었기 때문입니다. 여보, 이제 우리가 조금 편히 살 수 있을 것 같아요. 내가 그렇게 말하면 아내는 미소 지으며 대답했습니다. 바보야, 난 그저 당신과 함께라면 충분해. 돈은 중요하지 않아. 그 순간 나는 아내의 손을 꼭 잡으며 마음속으로 맹세했습니다. 그 어떤 고생과 역경이 와도 마지막 순간까지 그녀를 지켜주겠다고. 서울살이의 고생을 견디고 우리는 드디어 조금씩 살만한 시기에 접어들었어요. 공장과 장터에서 악착같이 일하며 모은 돈, 그리고 그로 인한 토지 매입과 일부 개발 보상금까지 삶은 조금씩 안정되어 갔습니다. 하지만 행복의 순간은 오래가지 않았습니다. 어느 날 아내가 몸이 안 좋다며 병원에 갔습니다. 조심하셔야 합니다. 길지 않을 수도 있습니다. 의사의 차가운 목소리에 온몸이 얼어붙는 느낌이었어요. 왜 하필 지금이야? 이제야 살만한데. 분노와 억울함이 몰려왔습니다. 집으로 돌아와 그녀를 바라보면서도 마음이 갈피를 못 잡았습니다. 여보, 괜찮아요. 우리 둘이 있으니까. 그녀는 늘 담담했지만 나는 화가 났습니다. 괜찮을 리가 있겠어. 이제야 편히 살 수 있을 텐데. 그럼에도 그녀는 내 눈을 바라보며 미소 지었습니다. 당신이 옆에 있으니 난 충분히 행복해요. 우리가 함께한 모든 날이 중요해요. 나는 그녀의 손을 꼭 잡으며 속삭였습니다. 여보, 제발. 아직은 떠나지 마요. 그녀는 마지막 힘으로 미소 지으며 말했습니다. 걱정하지 마세요. 난 당신 덕분에 충분히 행복했어요. 보상금도 좋지만 우리 함께한 시간이 제일 소중했어요. 그날 밤, 나는 그녀를 꼭 안고 속으로 다짐했습니다. 여보, 당신과 함께한 모든 순간을 평생 간직할게요. 남은 시간 동안 당신의 행복을 지켜줄게요. 병세가 깊어질수록 우리는 서로에게 의지할 수밖에 없었습니다. 그녀는 한숨을 쉬면서도 나를 바라보며 미소 지었고 나는 그 미소를 지키고 싶다는 마음으로 하루하루를 버텼어요. 여보, 내가 이렇게 아플 줄 몰랐어요. 괜찮아요. 당신 곁에 내가 있잖아요. 그녀는 마지막 힘을 다해 속삭였습니다. 여보, 사랑했어요. 난 행복한 여자예요. 고마워요. 지금도 사랑해요. 나는 눈물을 흘리며 대답했어요. 나도 사랑했어요. 평생 당신만을. 그 순간 깨달았습니다. 사랑은 떠나는 순간에도 마음속 깊이 살아있다는 것을요. 삶의 안정도 중요했지만 무엇보다 우리를 지켜준 것은 바로 서로를 향한 사랑이었습니다. 아내가 떠난 후 집은 고요했습니다. 손을 내밀어도 그녀는 없고 부엌에서 음식을 끓여도 웃음소리는 들리지 않았습니다. 처음엔 억울함과 분노, 슬픔이 몰려와 허공을 바라보며 서 있곤 했습니다. 왜 이렇게 빨리 가버린 거야? 이제야 살만했는데. 하지만 시간이 흐르면서 나는 현실을 받아들이기 시작했어요. 그녀가 남긴 말, 우리 함께한 시간이 가장 큰 행복이었다는 그 말이 마음을 붙잡아 주었습니다. 그리고 그녀가 남긴 사랑을 마음속에 안고 손주들에게 지난날의 이야기를 들려주었습니다. 할머니는 이렇게 웃고 이렇게 강했단다. 그 이야기 속에서 그녀가 여전히 살아있음을 느꼈습니다. 시간이 흘러
나는 여전히 그녀의 빈자리를 느끼며 살아갑니다. 집안 곳곳 우리가 함께 웃고 울었던 흔적이 남아있어 매 순간 그녀를 떠올리게 합니다. 손주들이 뛰노는 소리에도, 부엌에서 국을 끓이는 소리에도 그녀가 떠난 빈자리만큼은 채워지지 않습니다. 하지만 나는 알고 있습니다. 그녀가 떠난 그 순간부터 나는 홀로지만 결코 외롭지 않다는 것을요. 그녀와 함께한 시간, 서로를 지켜주고 사랑했던 모든 순간이 내 안에 살아있기 때문입니다. 밤이면 나는 아직도 그녀의 손을 잡은 듯 속삭입니다. 여보, 당신 덕분에 나는 행복했어요. 평생 당신만을 사랑했어요. 눈물이 흐르지만 그 눈물은 슬픔만이 아니라 감사와 사랑의 눈물입니다. 그녀가 내 곁에 있었다는 사실, 그녀와 함께 웃고 울었던 지난 날들이 내 삶을 풍요롭게 했음을 느낍니다. 어느 날 나는 아득히 젊었던 우리의 모습을 떠올렸습니다. 20살에 손을 맞잡고 서울로 떠난 새벽, 허름한 판잣집에서 함께 울고 웃었던 날들, 비 맞으며 손을 잡고 걷던 거리, 장터에서 서로에게 의지하며 버텼던 순간, 그 모든 기억이 마치 영화처럼 눈앞에 펼쳐지더군요. 나는 속으로 그녀에게 말합니다. 여보, 당신이 있었기에 나는 여기까지 올 수 있었어요. 당신이 아니었다면 나는 이렇게 버텨낼 수 없었을 거예요. 그리고 나는 청취자 여러분께도 말하고 싶습니다. 인생에서 가장 큰 행복은 물질이 아니고 명예가 아니며 바로 함께 울고 웃으며 살아온 시간, 서로를 지켜준 사랑입니다. 그 사랑이 있기에 우리는 어떤 시련도 견딜 수 있고 외로움 속에서도 살아갈 수 있습니다. 그녀가 떠난 그날 이후 나는 홀로이지만 결코 외롭지 않습니다. 매일 밤 그녀의 사진을 바라보며 그녀가 남긴 사랑과 웃음을 떠올립니다. 그리고 나는 속삭입니다. 여보, 평생 사랑했어요. 지금도 앞으로도 당신만을 사랑할 거예요. 그 말 속에는 지난 세월의 눈물, 웃음, 고생, 행복 모든 것이 담겨 있습니다. 그리고 마지막으로 나는 마음속으로 약속합니다. 여보, 언젠가 나도 그곳으로 가면 다시 당신 곁에서 손을 맞잡고 웃을 거예요. 그날까지 당신과 나눈 모든 사랑을 가슴속에 간직하며 살아갈게요. 이제 나는 알았습니다. 사랑은 떠나는 순간에도 눈물 속에서도 우리 마음속에 살아있으며 그 사랑이 우리를 살아가게 하는 힘이라는 것을요. 그녀와 함께한 모든 날들이 내 삶의 가장 큰 보물이었고 앞으로도 영원히 그럴 것입니다. 밤이 깊어가고 창밖에는 달빛이 조용히 비치고 있습니다. 나는 눈을 감고 그녀를 떠올리며 속삭입니다. 여보, 사랑했어요. 마지막까지 사랑했어요. 평생 당신만을. 그리고 그 순간 나는 비로소 마음속 깊이 평화를 느낍니다. 그녀가 떠났지만 사랑은 남아있으며 우리는 영원히 함께였음을. 내일은 또 그녀를 만나러 묘에 갑니다. 마음이 행복해집니다. 오늘 이야기 어떠셨나요? 앞으로도 진짜 인생 이야기, 진한 감동의 순간들을 전해드리겠습니다. 구독과 좋아요 버튼은 무료입니다. 꼭 눌러주세요. 여러분 사랑해요. 그리고 여러분의 의견도 댓글로 들려주세요. 언제나 당신의 건강하고 행복한 삶을 응원합니다.